ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హాయ్ ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ అండ్ టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఇంతవరకు ఎవరు పరిచయం చేయని ఒక మైండ్ బ్లోయింగ్ రింగ్ టోన్ ట్రిక్ని పరిచయం అనేది చేస్తాను ఫ్రెండ్స్. ఒక్కసారి మీరు కనుక ఈ రింగ్ టోన్స్ని విన్నారంటే మాత్రం నిజంగా షాక్ అవుతారు ఫ్రెండ్స్. ఆ రేంజ్లో ప్రతి రింగ్ టోన్, ఏ ఒక్కటి రింగ్ టోన్ని కూడా మీరు మిస్ అనేది చేయరు. ఆ రేంజ్లో ప్రతి రింగ్ టోన్, మీరు విన్న రింగ్ టోన్ని కూడా మీ యొక్క ట్యూన్గా సెట్ చేసుకోవాలనుకుంటారు ఫ్రెండ్స్. ఆ రేంజ్లో ప్రతి రింగ్ టోన్స్ అయితే ఉంటుందన్నమాట. కాకపోతే మీరు చేయాల్సిందేం లేదు, జస్ట్ ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు లైక్ చేయడం ద్వారా నాకు కొంచెం సపోర్ట్ రావడం జరుగుతుంది ఫ్రెండ్స్. చూసిన ప్రతి ఒక్క లైక్ అనేది చేయండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ఇకపోతే వీడియో మాత్రం చాలా షార్ట్లో ఉంటుందన్నమాట. ఇకపోతే మీరు ఇప్పుడు ఏం చేస్తారంటే, మీకు మంచి మంచి రింగ్ టోన్స్ కావాలంటే మీరు ముందుగా ఇప్పుడు వీడియో చూస్తున్నారు చూడండి, ఈ వీడియో యొక్క టైల్ మ్యాట్ యాప్ చేయండి. కింద మీకు ఒక డౌన్లోడ్ లింక్ కనిపిస్తే అక్కడి నుంచి ముందుగా ఈ చిన్న అప్లికేషన్ మీ యొక్క మొబైల్లో మీరు ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుందన్నమాట. ఫ్రెండ్స్, ఇకపోతే ఈ అప్లికేషన్ ఓన్లీ ఫర్ మీకు డిస్క్రిప్షన్లో మాత్రమే అవైలబుల్ ఉంటుంది. అక్కడ నుంచి మాత్రం మీరు డౌన్లోడ్ అనేది చేసుకోండి. దీంట్లో మీరు ఒక్కొక్క రింగ్ టోన్ని ముందుగా వినండి. విన్న రింగ్ టోన్ని మాత్రం నిజంగా మీరు షాక్ అవుతారు ఫ్రెండ్స్. దీంట్లో నాట్ ఓన్లీ మనకు బాలీవుడ్, టాలీవుడ్ ప్రతి ఒక్కటి, లవ్ కావచ్చు, ఎమోషనల్ రింగ్ టోన్స్ కావచ్చు, బ్యాక్గ్రౌండ్ మ్యూజిక్స్ కావచ్చు, మంచి మంచి డైలాగ్స్ కావచ్చు, ప్రతి ఒక్కటి మనకు దీంట్లో ఫ్రీగా అవైలబుల్ ఉంటాయి. డైరెక్ట్గా మీ యొక్క రింగ్ టోన్గా మీరు ఇక్కడ నుంచి సెట్ చేసుకోవచ్చు అనమాట. కింద మీకు కేటగిరీ వైజ్గా కూడా ఉంటుందన్నమాట. మీరు సెకండ్ ఆప్షన్ క్లిక్ చేసినట్లయితే ఇక్కడ చూసుకోవచ్చు. ఏదైనా మీకు అలర్ట్స్ కావాలంటే అలర్ట్స్, దీంతో పాటుగా బాలీవుడ్కి సంబంధించింది, టాలీవుడ్కి సంబంధించింది, ఏదైనా నోటిఫికేషన్కి సంబంధించిన రింగ్ టోన్స్ కావచ్చు, ప్రజెంట్ రొమాంటిక్ కావచ్చు, అదేవిధంగా ట్రెండింగ్ కావచ్చు. లైక్ దిస్ నేను ట్రెండింగ్ పైన క్లిక్ చేయడం జరిగింది. ఇక్కడ నుంచి నేను ఏ మ్యూజిక్ని కూడా ప్లే అనేది చేయట్లేదు ఫ్రెండ్స్, ఎందుకంటే మన కాపీరైట్ క్లెయిమ్ అయితే వస్తుంది కాబట్టి నేను ఏ మ్యూజిక్ని ప్లే అనేది చేయట్లేదు. ప్రజెంట్ ట్రెండింగ్లో నడుస్తున్న ప్రతి రింగ్ టోన్స్ కూడా మనకు ఇక్కడనే అవైలబుల్ ఉంటాయి. లైక్ దిస్ నేను నార్మల్గా ప్లే చేశానో లేదో అన్నట్టుగా చేసి మీకు వినిపిస్తాను చూడండి. ఇలా మీరు ఒక్కసారి వింటే మాత్రం నేను నోటితో చెప్పడం కాదు, మీరు 100% సెట్ అనేది చేసుకుంటారు ఫ్రెండ్స్. ఎలా సెట్ చేసుకోవాలో మీకు చూపిస్తాను. మీరు రొమాంటిక్ కేటగిరీలో వెళ్ళినట్లయితే ఇక్కడ చూసుకోవచ్చు, కొన్ని వేల రింగ్ టోన్స్ ఉంటాయి. మీకు ఒకటి రెండు కాదు, మీరు ఇలాంటి అప్లికేషన్ ఎక్కడ చూసి కూడా ఉండరు ఫ్రెండ్స్. ఆ రేంజ్లో అంత పవర్ఫుల్ రొమాంటిక్ ట్యూన్స్ మీకు దీంట్లో అయితే అవైలబుల్ ఉంటాయి. నాట్ ఓన్లీ రొమాంటిక్, ప్రతి ఒక్కటి మీకు విత్ కేటగిరీ వైజ్గా అయితే అవైలబుల్ ఉంటాయి. లైక్ దిస్ మీకు నచ్చింది మంచి ట్యూన్, లైక్ దిస్ నేను రొమాంటిక్లో ఏదో ఒకటి చూస్ అనేది చేస్తాను చూడండి. దీన్ని నాకు క్లిక్ అనేది చేయండి మీకు నచ్చితే. తర్వాత మీరు రింగ్ టోన్గా సెట్ చేసుకుంటారా, మీకు అలారామ్కి సెట్ చేసుకుంటారా, నోటిఫికేషన్ సెట్ చేసుకుంటారా, లేదంటే మీరు డౌన్లోడ్ చేసుకుంటారా. మీకు చాలా రకాల ఆప్షన్స్ అయితే అవైలబుల్ ఉంటాయి. లైక్ దిస్ నాకు అవసరమా ట్యూన్, నేను డౌన్లోడ్ చేయడం జరుగుతుంది చూసుకోవచ్చు. ఇలా కాదు బ్రదర్, మేము డైరెక్ట్గా ఇక్కడ నుంచి రింగ్ టోన్గా సెట్ చేసుకుంటామంటే సేమ్ టు సేమ్ ఇలా క్లిక్ చేయండి. ఇక్కడ మీకు రింగ్ టోన్ ఆప్షన్ కనిపిస్తుంటుంది. మీరు ఏదైనా పర్మిషన్స్ అడిగితే వాటిని గ్రాంటెడ్ అలో అనేది చేయండి. దెన్ ఇది ఫ్రాక్షన్ ఆఫ్ సెకండ్స్లో మీ యొక్క మొబైల్లో రింగ్ టోన్గా మీకు సెట్ అవ్వడం అయితే జరుగుతుంది అన్నమాట. ఇక్కడ చూసుకోవచ్చు, ఆటోమేటిక్గా సెట్ అవ్వడం అనేది జరిగింది. నేను ఇక్కడ నుంచి ప్లే అనేది చేయట్లేదు, ఎందుకంటే ఇవి సాంగ్స్లో ఉన్నటువంటి రొమాంటిక్ మ్యూజిక్స్ ఉంటాయి కాబట్టి, దీంతో పాటుగా ట్రెండింగ్కి సంబంధించిన మంచి మంచి మ్యూజిక్స్ ఉంటాయి కాబట్టి నేను ప్లే చేసి మీకు చెప్పట్లేదు. బట్ డిస్క్రిప్షన్లో అప్లికేషన్ లింక్ ఉంటుంది, ఒక్కసారి మీరు అక్కడికి చెక్ చేసి మీరు ప్రతి ఒక్క రింగ్ టోన్ మీ యొక్క రింగ్ టోన్గా సెట్ అనేది చేసుకోండి ఫ్రెండ్స్. ఓన్లీ ఫర్ డిస్క్రిప్షన్లో మాత్రమే లింక్ అయితే అవైలబుల్ ఉంటుంది. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.